สิเข้าไปหาน้องเพิ่นนำกัน ใจนี่ก็อยากเข้าไปอยู่พี่น้องเนาะ เพราะว่าเฮาคิดใส่ เพื่อเฮาสิไปฮอดน้องเวยหั้นนะพี่น้องเนาะ 18 หลักพี่น้องเอ้ย บัดนี้นะ ถ้าว่าถนนหนทางน่ะมันง่ายหรือว่าสบายคืออยู่แถวบ้านลุงโจย แล้วก็สามารถไปมาได้ง่ายอยู่พี่น้องเนาะ พอดีว่าบิดเขตบ้านสนนไซไปนะ มันสิเป็นขุมเลยพี่น้องเนาะ เป็นขุม เป็นบ่อ เป็นอะไรแบบ บางเทื่อเฮาก็อยู่เทิงถนน บางเทื่อก็ลงอยู่ข้างทางว่าซี้นะ หนทางเพิ่นน่ะนะพี่น้องเนาะ ตามที่ว่าทางบ่าวเผยก็เคยรีวิวทางไปอยู่พี่น้องเนาะ ถ้าว่าเป็นรถจักรก็คือสิไปได้แบบคล่องแคล่วอะพี่น้องเนาะ ก็สิไวแน่ ถ้าเป็นรถใหญ่ก็แบบซิกซ้ายซิกขวา ผู้ขับนี่ก็เมื่อยพอแล้วพี่น้องเนาะ นั่นแหละที่ว่าเฮาไปมื้อหนึ่งแล้วก็มื้อมาเฮาก็บ่ไป เพราะว่าพักผ่อนก่อนพี่น้องเนาะ อ้าว พี่น้องเนาะ ตอนนี้ก็มาฮอดที่พักที่เซาแล้วพี่น้องเนาะ หลังจากกลับมาแต่เฮือนของน้องสายฝนกับลุงโจย ก็มาฮอดห้องพักห้องเซา แล้วก็พากันไปกินข้าวพี่น้องเนาะ มื้อนี้ถือว่าพักเอาแฮงไว้ไปงานมื้ออื่นเนาะพี่น้องเนาะ กะสบายดี สบายดีพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเนาะ เบิดทุกท่าน พี่น้องเอ้ย เอา พบพ้อกับช่องบ่าวเผยมื้อนี้กะตอนแลงๆ เนาะ กำลังนั่งหากะจบนี่แหละพี่น้องเอ้ยเนาะ กะมื้อนี้เนาะ บ่ได้เข้าไปทางเฮือนน้องเบยเพิ่นพี่น้องเอ้ยเนาะ พอดีว่าอัปเดตเบิ่งงานเฮือนของทางน้องสายฝนหั้นแหละพี่น้องเอ้ยเนาะ อัปเดตเบิ่งช่างเพิ่นเฮ็ดโครงหลังคาเนาะ เฮ็ดโครงหลังคาเฮือนน้องสายฝน เพราะว่าเฮาก็อยู่เบิ่งช่างเพิ่นก่อน เพราะว่ามื้อนั้นเฮาก็เข้าไปแล้วหาน้องเบยเนาะ เพิ่นก็ยังบ่มีการเฮ็ดแนวใด เพิ่นก็ถือว่าปุกกระต๊อบก็ปุกแล้วเนาะ ถังน้ำบาดาลก็ถังแล้ว เพราะว่าทางบ่าวหล้าเพิ่นก็บ่ได้ขึ้นมาเนาะ ก็เลยบ่ได้เข้าไปพี่น้องเนาะ เพราะว่าน้องเพิ่นก็คือสิพักผ่อนเนาะ อัปเดตเบิ่งเฮือนน้องสายฝนมื้ออื่นพี่น้องเนาะ ทางบ่าวแสนว่าสิเข้าไปอยู่ว่าซั่นเนาะ มื้ออื่นพี่น้องเนาะ ก็สิเข้าไปหาน้องเพิ่นนำกัน ใจนี่ก็อยากเข้าไปอยู่พี่น้องเนาะ เพราะว่าเฮาคิดใส่ เพื่อเฮาสิไปฮอดน้องเวยหั้นนะพี่น้องเนาะ 18 หลักพี่น้องเอ้ย บัดนี้นะ ถ้าว่าถนนหนทางน่ะมันง่ายหรือว่าสบายคืออยู่แถวบ้านลุงโจย แล้วก็สามารถไปมาได้ง่ายอยู่พี่น้องเนาะ พอดีว่าบิดเขตบ้านสนนไซไปนะ มันสิเป็นขุมเลยพี่น้องเนาะ เป็นขุม เป็นบ่อ เป็นอะไรแบบ บางเทื่อเฮาก็อยู่เทิงถนน บางเทื่อก็ลงอยู่ข้างทางว่าซี้นะ หนทางเพิ่นน่ะนะพี่น้องเนาะ ตามที่ว่าทางบ่าวเผยก็เคยรีวิวทางไปอยู่พี่น้องเนาะ ถ้าว่าเป็นรถจักรก็คือสิไปได้แบบคล่องแคล่วอะพี่น้องเนาะ ก็สิไวแน่ ถ้าเป็นรถใหญ่ก็แบบซิกซ้ายซิกขวา ผู้ขับนี่ก็เมื่อยพอแล้วพี่น้องเนาะ นั่นแหละที่ว่าเฮาไปมื้อหนึ่งแล้วก็มื้อมาเฮาก็บ่ไป เพราะว่าพักผ่อนก่อนพี่น้องเนาะ บางมื้อเนาะ บางมื้อแล้วก็ไปมื้อเนาะ บางมื้อหนึ่งจะไปมื้อหนึ่ง มื้อนี้ก็ทางสาวบุญเพิ่นก็ว่าสิพาเข้าไปอยู่ แต่ว่าเพิ่นก็คิดใส่ว่าทางมันก็ การไปการมาขับรถก็ค่อนข้างสิยากแน่ ก็เลยบ่ได้พากันเข้าไปพี่น้องเอ้ย เอ้า บ่เป็นหยังเนาะพี่น้องเนาะ ก็มื้ออื่นจั่งสิเข้าไปหาเพิ่นพี่น้องเอ้ยเนาะ ก็มีทาง FC เนาะ ถามไถ่หรือว่าแนะนำทางบ่าวเผยมาหลายอยู่พี่น้องเนาะ ว่าให้แนะนำบอกทางน้องเวยเนาะ แนะนำว่าให้น้องเวยนั่น เวลา YouTube เนาะ หรือว่าทางผู้ใหญ่หรือว่าแขกมาเนาะ เพิ่นเข้าไปหาก็ให้บอกน้องยกมือไหว้แน่ว่าซั่นเนาะ นี่ก็บอกเพิ่นเรื่อยอยู่พี่น้องเนาะ ทางบ่าวหล้าเพิ่นก็กำกับเนาะ บอกน้องเพิ่น แต่ว่าก็ด้วยแต่นิสัยของน้องเพิ่นก็บ่ฮู้คือกัน ทางบ่าวเผยก็ บ่กล้าไปบวกเพิ่นอีกพี่น้องเอ้ยเนาะ เฮาก็ยังแบบโดนๆ ไปเทื่อพี่น้องเอ้ยเนาะ แต่ว่าสำหรับทางน้องสายฝนนี่เพิ่นบ่ได้กับคนกันเองอยู่แล้วพี่น้องเนาะ เพิ่นก็เห็นกล้องเห็นหยังมาเพิ่นก็ยกมือไหว้ตลอดเนาะ นั่นแหละพี่น้องเนาะ แล้วก็ถ้าเข้าไปมื้ออื่นก็สิบอกทางน้องเพิ่นอยู่พี่น้องเนาะ บอกว่าให้เพิ่นเก็บกวาดเนาะ หน้าบ้านหน้าเฮือนหน้าซานของทางน้องเหวยเพิ่นแหละ เพราะว่าไปมื้อนั้นนะ เป็นเศษไม้เป็นเศษหยังเนาะ ก็ถือว่าเต็มอยู่ทางอันว่าเพิ่นเฮ็ดกระต๊อบหั้นนะพี่น้องเนาะ ก็บ่ได้บอกเพิ่นซ้ำมื้อน่ะ ก็เลยพากันกลับก่อนเนาะ หรือว่าเพิ่นมื้อนี้เพิ่นพากันเก็บกันทำความสะอาดน่ะบ่ได้เนาะ แต่ว่ามื้อนี้เห็นทางบ่าวพรไปอยู่เลยพี่น้องเนาะ เห็นทางบ่าวพรเข้าไปแต่เช้าๆ เนาะ แต่เฮาก็ยังบ่เห็นคลิปเพิ่นลงพี่น้องเอ้ย ได้ยินเพิ่นว่าสิกลับบ้าน แต่ว่าตอนเช้านี่เห็นเพิ่นอยู่เนาะ แต่ว่าเพิ่นบ่ได้เข้าหาน้องเหวยดอกเนาะ พอดีว่าเห็นคลิปเพิ่นเมื่อกี้นี่ว่าทางมีคนเสียชีวิตอยู่บ่อนที่ว่าน้องเหวยนอนอยู่เครือแหละพี่น้องเนาะ เฮือนหลังนั่นแหละ เฮือนหลังที่ว่าทางน้องเหวยพักเซาหั้นแหละเนาะ แม่ตู้เพิ่นว่าเนาะ แม่ตู้นั่นอยู่เฮือนหลังนั้นเสียชีวิตเนาะ แต่ก็บ่เห็นทางน้องเหวยไปหยังร่วมงาน หรือว่าไป หรือว่าทางบ่าวพรบ่ได้เห็นน้องเหวยบ่ เฮ็ดใดเนาะ ก็บ่อนน้องเหวยพักเครื่อง ฝากเครื่องไว้หั้นแหละพี่น้องเนาะ อันนี้เฮาก็บ่ฮู้คือกัน ทาง หรือว่าทางบ่าวพรเพิ่นไปแต่เวียกเพิ่นบ่นี่ใดเนาะ ทางบ่าวหล้าก็บ่ได้เห็นขึ้นมาหาน้องเพิ่นหั้นนะพี่น้องเนาะ ก็ถือว่ามื้ออื่นก็สิพากันเข้าไปเนาะพี่น้องเนาะ สำหรับน้องเหวยเนาะ ก็มีหลายสิ่งหลายอย่างอยู่พี่น้องเนาะ เอฟซีที่ว่าแนะนำมาให้น้องเพิ่นเฮ็ดแนวนั้นเฮ็ดแนวนี้เนาะ ก็ยังบ่ทันได้เข้าไปเด้อพี่น้องเด้อเนาะ เพิ่นก็มีหลายแนวเฮ็ดอยู่ดอกพี่น้องเนาะ ทางบ่าวพรก็สิได้สั่งละหัวเพิ่นเนาะ เพิ่นไปสั่งละหัวอีหยังแล้วก็มาอ้อมตะนางเนาะ คือเฮือนน้องสายฝนนี่แหละพี่น้องเนาะ แล้วก็เฮ็ดนาอิหยัง เฮือนน้ำบาดาลเนาะ คือเฮือนอันที่ว่าสั่งก๊อกเพิ่นนั่นแหละพี่น้องเนาะ มีฮ่มเพิ่นน่ะเนาะ แต่ว่าเพิ่นก็มีข่าวดีแล้วนะ ทางน้องเหวยเพิ่นพี่น้องเนาะ เฉพาะอันเฮ็ดกระต๊อบน่ะ เพิ่นเฮ็ดพักชั่วคราวซื่อๆ เนาะ บัดนี้เพิ่นมีงบสิเฮ็ดเฮือนหลังใหม่ให้น้องเพิ่นพี่น้องเนาะ ทางบ่าวหล้าเพิ่นมีงบซื้อเสาแล้ว แล้วก็มีอิหยังล่ะพี่น้องเนาะ ก็ติดตามเบิ่งนำกันพี่น้องเนาะ ได้ยินเพิ่นแจ้งไว้อยู่เนาะ แต่ว่าเรื่องสิมาปลูกเฮือนใหม่เนาะ มันก็ต้องได้แบบปรับปรุงใหม่หลายอย่างอยู่พี่น้องเนาะ สำหรับเฮือนน้องเหวย เอฟซีเบิ่งนำกันเนาะว่าปรับปรุงหยังแน่เนาะพี่น้องเนาะ ก็คือมันต้องได้ถมดินใหม่พี่น้องเอ้ย ถมดินใหม่ บ่อนดินเพิ่นนั่นแหละ ถมขึ้นมาให้สูงให้กับหน้าดินที่ว่าตรงทางเนาะ ถ้าบ่ถมน่ะ เวลาฝนตกมาเนาะพี่น้องเนาะ เวลาฝนตกมาแล้ว ทางหลังตู้พุ้นบัดมันเป็นเอาหนองน้ำบัดนี้เนาะ เวลาฝนตกมามันก็สิไหลสิย้วยเซาะดินที่ว่าน้องเหวยนะ มันก็สิเป็นขุมเป็นฮ่องเป็นหยังลง ถ้าเฮาบ่ถมมานะพี่น้อง เพราะว่ามันเนินค่อยลงมาซั่นเลย เดินเพิ่นน่ะ ฮู้ว่าเพิ่นก็สิปรึกษาหารือกันเองเนาะพี่น้องเนาะ สำหรับเฮือนเฮือนซานของทางน้องเหวยก็เอาติดตามเบิ่งกันไปเรื่อยๆ พี่น้องเอ้ย แต่ว่าทางบ่าวแซมเพิ่นก็มีงบหลายอย่างอยู่เนาะ สำหรับน้องเหวย บ่ว่าสิเป็นตะนางเนาะ ปรึกษาทางบ่าวพรแล้วเพิ่นว่าเนาะ แล้วก็สิมีอิหยังก็รอลุ้นติดตามเบิ่งนำคลิปของเพิ่นเนาะพี่น้องเนาะ ทางบ่าวเหวยมื้อนี้ก็มีฮู้แต่ว่าทางบ่าวพรเพิ่นเข้าไป แต่ว่าก็บ่ได้เห็นทางน้องเหวยเนาะ ทางบ่าวหล้าก็ยังบ่เห็นอยู่พี่น้องเนาะ ทางบ่าวหล้าก็มื้ออื่น คือว่ามื้ออื่นเพิ่นสิขึ้นมาจ่ายดินเนาะ จ่ายเงินค่าดินเข้าเฮือนของน้องสายฝนพี่น้องเนาะ เพราะว่าเพิ่นเอาเข้าแล้วเมื่อวานนี้เนาะ แต่เพิ่นยังบ่ได้มาจ่ายเงินอยู่มื้อนี้พี่น้องเนาะ ทางผู้เจ้าของดินเพิ่นเอาเข้าแล้วเพิ่นก็อยากได้เงินเนาะ อันนี้ก็ทางบ่าวหล้าเพิ่นรับหรือว่าบริหารเนาะ ก็ถ้าถามบ่าวหล้าเพิ่นเนาะพี่น้องเนาะ มาแล้วก็มา เพิ่นมาเบิ่งเนาะว่า เออ ดินน่ะเข้าประมาณส่ำนี้ส่ำนี้ก็โอเคบ่เนาะ ก็ เพิ่นเบิ่งนำกันพี่น้องเอ้ย แต่ว่าดินเฮือนทางน้องสายฝนนี่เพิ่นยังบ่ทันได้มาเนาะพี่น้องเนาะ บ่ทันได้มา ก็ยังสิมาอยู่เด้อพี่น้องเอ้ยเนาะ พี่น้อง FC ให้เพิ่นเทคานเนาะ เทคานแล้วก่อน เทคานตัวที่ตั้งวงกบบานประตูอะไรพี่น้องเนาะ เทคานแล้วเพิ่นก็สิซาดินปรับ แล้วก็สิมา แล้วก็มาน้ำว่ามันพอดีบ่ หรือว่าบ่พอดีก็ให้ทางผู้รับประมูลดินน่ะมาใส่ตื่มอีกเนาะพี่น้องเนาะ ทางบ่าวเผยสังเกตน่ะ คือสิได้เพิ่มอยู่พี่น้องเอ้ยเนาะ เพื่อเฮามาน้ำมาหยังมันก็สิลดลงอยู่เนาะพี่น้องเอ้ย ถือว่าโอเคแหละ ทั้งเฮือนของน้องสายฝนเนาะพี่น้องเนาะ ถือว่าทั้งช่างเพิ่นก็เฮ็ดได้รวดเร็วเนาะ มื้อนี้ก็ถือว่าได้ขึ้นโครง แล้วก็ใส่สียัว ใส่ขาวเลยพี่น้องเนาะ มื้ออื่นก็น่าสิสำเร็จอยู่พี่น้องเอ้ย ยังแต่ตัวเทิบมัน ตัวเทิบทางหน้าเนาะพี่น้องเนาะ เอา ดีใจกับทั้งสองคนเนาะพี่น้องเนาะ ทั้งน้องเวย แล้วก็ทั้งน้องสายฝนเนาะ มีข่าวดีเข้ามาตลอดพี่น้องเอ้ย ที่ทำให้น้องสายฝนนะก็ใกล้สิเสร็จสิ้นแล้วว่าซั่นเนาะ ขึ้นโครงแล้วเพิ่นก็สิก่อ แล้วก็ตั้งบล็อกกรอบบล็อกแก้วใส่ แล้วก็วงกบคั่นประตูเนาะพี่น้องเนาะ ก็ถือว่า โอ้ย รวดเร็วช่างๆ เพิ่นก็ได้ มื้อนี้ก็คือสิใส่ขาว ใส่ขาวแล้วก็สิลงมาเฮ็ดตัวเทิบเนาะพี่น้องเนาะ เอา ติดตามเบิ่งนำเพิ่นคือกัน ทั้งบ่าวเผยกับพี่น้องเนาะ แต่ว่ามื้อนี้สิได้เข้าไปหาทางน้องเวยเพิ่นอยู่พี่น้องเนาะ ติดตามเบิ่งนำกันเด้อพี่น้องเนาะ ฝากเป็นกำลังแรงใจทั้งบ่าวเผยและทีมงานเนาะ เฮ็ดคลิปต่อไปเด้อพี่น้องเนาะ ฝากกดไลค์กดแชร์ กดติดตามกำลังใจให้แด่เด้อเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณเนาะ ที่ว่าบ่กดข้ามโฆษณา ทั้งบ่าวเผยแล้วก็ติดตามมาตลอดพี่น้องเอ้ย แต่ต้นจนจบ เบิ่งกันระหว่างทั้งน้องเวยแล้วก็น้องสายฝนเนาะ ก็น้องสายฝนเพิ่นเป็นคนที่ว่าขยันเนาะพี่น้องเนาะ ทั้งจู้โจยแน่เนาะ มื้อนี้ก็ทั้งบ่าวเผยก็พาเพิ่น สิว่าว่าพาบ่ คือสิแนะนำที่ว่าเนี่ยพี่น้องเนาะ ก็เนี่ยบางสิ่งบางอย่างก็ทั้งบ่าวเผยก็บ่กล้าเนาะ บ่กล้าบอกทั้งประตูเพิ่นพี่น้องเนาะ บ่กล้าบอกเพิ่นที่ว่ามีขยะหรือว่ามีเศษไม้ เป็นแก้วเป็นเบียร์ ก็ทั้งช่างเพิ่นก็สิว่าเพิ่นนั่นก็เฮาก็บ่กล้าคือกันพี่น้องเนาะ เฮาก็สิบอกเพิ่นก็บ่ได้เนาะ มีแต่ว่ามื้อนี้นะพาเพิ่นเก็บขวดพี่น้องเนาะ เก็บขวดเอ็มร้อยเนาะ ที่ว่าเพิ่นกินเพิ่นดื่มเพิ่นก็โยนถิ่มไปนำตามทาง ทางบ่าวเผยย่านเพิ่นเศษไม้เพิ่นตัดนะ ตัดลงมาแต่เทิงนี่มันตกใส่แก้วเนาะ อย่ามันแตกแล้วก็บ่แม่นผู้อื่นผู้ไกลต้องเหยียบมันช่างนั่นแหละเนาะ แล้วก็ทั้งลุงโจยนั่นแหละ เราเที่ยวไปเที่ยวมาหัวนะ ก็เลยพากับลุงโจยพากันเก็บใส่ถุงยางไว้ เพราะว่าอยู่ลาวเฮาน่ะเพิ่นซื้อก็อยู่แถวพุ้นทางสะหวันพุ้นพี่น้องเนาะ เพิ่นบ่ได้ขึ้นมาซื้อแถวนี้เนาะ เป็นขวดเอ็มร้อย ขวดคาราบาว เป็นขวดน้ำดื่มเนาะ พาเพิ่นเก็บทำความสะอาดเนาะ มื้อนี้ทางบ่าวสายฝนเพิ่นก็เก็บทั้งหลังบ้านพี่น้องเนาะ ทำความสะอาด ผู้นั้นผู้นี้มาก็ โอ้ย เดินแล้วก็สะอาด เพิ่นก็เสียหญ้าเสียตองตามต้นหมอกต้นม่วง พาลูกพาหลาน โอ้ ต้นไม้ต้นตอกพี่น้องเนาะ มื้อนี้ก็ถือว่า โอเคพี่น้องเนาะ ทั้งน้องสายฝนกับลุงโจย ถือว่าเป็นคนขยัน สมที่ว่าอยากได้อยากมีเนาะ มันก็หลายอย่างอยู่ที่แนะนำเพิ่นกับพี่น้องเนาะ แต่ว่าเฮาก็บอกเพิ่นไปเรื่อยๆนั่นแหละเนาะ เพิ่นก็เฮ็ดอยู่ เพิ่นก็บ่ได้ว่าสิค้านสิแนวนั้นนี่ เฮาบอกเพิ่นก็เฮ็ดนะ ทั้งน้องสายฝนทั้งตู้โจยเนาะ แต่ว่าสำหรับทั้งน้องเวย ทั้งบ่าวเผยยังบ่กล้าพี่น้องเนาะ บ่ฮู้ว่าเพิ่นสิเฮ็ดตามเฮาบอกบ่เนาะ เพราะว่าเฮาก็บ่แม่นผู้แบบกำกับเพิ่นน่ะนะ ต้องทั้งบ่าวหลาที่บอกเพิ่นเนาะ เอา มื้อนี้ก็ทั้งบ่าวเผยก็มาเนาะ สรุปเนาะ มื้อนี้เนาะพี่น้องเนาะ ว่าเป็นจั่งใดมาจั่งใดเนาะ ก็ถ้าว่าผิดพลาดประการใดก็กราบขอโทษขออภัยเด้อเนาะ สำหรับคลิปนี้ก็ออกมาคือว่าเล่าเนาะ มื้อนี้พี่น้องเนาะ ก็บ่ได้เข้าไป เอา มื้ออื่นก็สิได้เข้ามาหาทางน้องเวยนำกันพี่น้องเนาะ หลังจากที่เฮาเข้ามามื้อนั้น เฮาก็บ่ได้เข้าไปเลยเนาะ มื้อนี้ บ่ฮู้ว่าน้องเพิ่น กินอยู่จั่งใด เป็นจั่งใดเนาะ เพิ่นนอนผู้เดียวเมื่อคืนนี่พี่น้องเนาะ นอนผู้เดียว นอนผู้เดียวแล้ว จักแนวใดแหละ คือได้ยินทางบ่าวแสนว่าโทร เป็นแชทมาหาทางบ่าวแสนว่าย้าน พี่น้องเนาะ อันนี้ก็จักสิแม่นหรือบ่ เป็นย้านหรือบ่เนาะ เพิ่นนอนผู้เดียว เพราะว่าทางบ่าวพร บ่าวหล้า บ่าวสัญญา เพิ่นก็พากันเมือเบิดเด้ น้องเพิ่นนอนผู้เดียวพี่น้องเนาะ ก็ปกติแล้วเพิ่นก็ไปบ่อนที่เพิ่นบ่เคยพักเคยเซา มันก็อีกแบบหนึ่งเด้พี่น้องเนาะ เพิ่นนอนอยู่พี้ เพิ่นก็ เพิ่นลึ้งกับป่ากับหยัง เพิ่นลึ้ง เพิ่นเคยนอนแหละ อันนี้เพิ่นไปนอนผู้เดียว มันก็ว้าเหว่แบบหนึ่งแบบหนึ่งนั่นแหละพี่น้องเนาะ ก็ปกติแหละ ใหม่ๆ เดี๋ยวมันก็ชินเองเนาะพี่น้องเนาะ เอาติดตามมานำกันเด้อ มื้ออื่นพี่น้องเนาะ ว่าสิได้เข้าไปหาน้องเบยเพิ่นบ่เนาะ สำหรับคลิปนี้ทางบ่าวเบยก็สิได้ขอตัวจบคลิปแล้วเนาะ พบพ้อกันมื้ออื่นพี่น้องเนาะ คลิปหน้าคลิปต่อไปเด้อเนาะ สำหรับคลิปนี้ขอใส่พรให้พ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเบิดทุกท่านเนาะ สุขภาพเข้มแข็ง อยู่ดีมีแฮงเนาะ อายุมั่นขวัญยืน เวลาเฮ็ดการเฮ็ดงานอันใดก็ขอให้ประสบผลสำเร็จในหน้าที่เวียกงานของท่านเนาะ ไปไสมาไสก็ขอให้ตลอดปลอดภัยเนาะพี่น้องเอ้ยเนาะ นอนหลับให้ได้เงินพัน นอนฝันให้ได้เงินหมื่นเด้อเนาะ เอา ค่อยไปค่อยมาเด้อพี่น้องเนาะ ใช้รถใช้ถนน ช่วงนี้ก็ทางบ่าวเบยเดินทางมาก็มีแต่รถปิ้นพี่น้องเนาะ รถ 10 ล้อใหญ่ๆ หั้นนะ เอา ก็ถือว่าคลิปนี้ก็ได้ขอตัวจบคลิปแล้วเนาะ ขอกล่าวคำว่าสบายดีเด้อพี่น้อง สบายดี บ๊ายบาย พ้อกันมื้ออื่นพี่น้อง